హాయ్ ఎవ్రీవన్, వెల్కమ్ టు విశాలక్ష్మి కిచెన్. నేను మీ విశాలక్ష్మి. ఈరోజు నేను మీకు చికెన్ గ్రేవీ కర్రీ చేసి చూపిస్తాను. ఈ కర్రీ చాలా బాగుంటుంది, చాలా టేస్టీ అండ్ చాలా స్పైసీగా కూడా ఉంటుంది, చాలా తొందరగా కూడా అయిపోతుంది. మరి ఇంకెందుకు ఆలస్యం, లెట్ us స్టార్ట్. ముందుగా దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో ఒకసారి చూసేద్దాం. ఒక 2 పెద్ద ఆనియన్స్ని ఇలా కట్ చేసుకోవాలి. ఒక చిన్న అల్లం ముక్కని, దాంతోపాటు ఒక 6-7 వెల్లుల్లి రెబ్బల్ని పీల్ తీసి ఇలా దంచుకోవాలి. ఒక 2 మీడియం సైజ్ టమాటాలని ఇలా కట్ చేసుకోవాలి. ఒక 3 పచ్చిమిర్చిల్ని ఇలా కట్ చేసుకోవాలి. చికెన్ మసాలా పౌడర్, ఇది ఇంట్లోది కాదు, బయట షాప్స్లో దొరుకుతుంది కదా, అదే. సాల్ట్, కాశ్మీరీ చిల్లీ పౌడర్, పసుపు. ఇప్పుడు స్టవ్ పైన బాండి పెట్టుకొని 4 టేబుల్ స్పూన్ ఆయిల్ వేసుకోవాలి. ఆయిల్ కొంచెం హీట్ ఎక్కిన తర్వాత కట్ చేసి పెట్టుకున్న ఆనియన్స్ ముక్కలు వేసుకొని ఆనియన్స్ ముక్కలన్నీ గోల్డెన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేసుకున్న దాంట్లో కట్ చేసి పెట్టుకున్న పచ్చిమిర్చి, టమాటా ముక్కలను కూడా యాడ్ చేసుకొని టమాటా ముక్కలంతా మగ్గేంత వరకు ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేసుకున్న తర్వాత ఇందులో 1/2 టేబుల్ స్పూన్ పసుపు వేసుకోవాలి. వేసుకొని మళ్ళీ ఒకసారి ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేసుకున్న తర్వాత ఇందులో 1/2 కేజీ చికెన్ని వాష్ చేసుకొని వేసుకోవాలి. ఇప్పుడు ఇదంతా మిక్స్ చేసుకోవాలి. చికెన్ అంతా ఇలా మిక్స్ చేసుకోవాలి. ఇలాగా మంటని ఒక 5 మినిట్స్ హైలో పెట్టుకొని ఇలా ఫ్రై చేసుకోవాలి. సండే చికెన్ చాలామంది ఇష్టంగా తింటారు. సో ఈ సండే ఇలాగా ఒకసారి ట్రై చేసి టేస్ట్ చేయండి, చాలా బాగుంటుంది. ఇప్పుడు ఇందులో 1.5 టీ స్పూన్ చికెన్ మసాలా పౌడర్ వేసుకోవాలి. నెక్స్ట్ ఇందులో టేస్ట్కి సరిపడంత సాల్ట్, 1 టేబుల్ స్పూన్ కాశ్మీరీ చిల్లీ పౌడర్. ఇంకా మనకు స్పైసీ కావాలంటే ఇంకా కొంచెం కారం వేసుకోవచ్చు. వేసుకొని ఒకసారి ఇదంతా ఇలా మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకొని ఒక 5 మినిట్స్ ఫ్రై చేసుకోవాలి. ఇది ముఖ్యంగా బ్యాచిలర్స్కి అయితే చాలా బాగుంటుంది. ఇంట్లో గరం మసాలాస్ అవి ఏమి చేసుకోలేరు కదా వాళ్ళు, ఇలా రెడీమేడ్గా బయట నుంచి చికెన్ మసాలా తెచ్చుకొని ఇలా ఫాస్ట్గా టేస్టీగా స్పైసీగా చేసుకోవచ్చు. అన్నీ మనం ముందే కట్ చేసుకొని పెట్టేసుకుంటే చాలా ఫాస్ట్గా చేసేసుకోవచ్చు ఈ కర్రీ. ఇలాగా ఒక 5 మినిట్స్ ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేసుకున్న తర్వాత ఇందులో 1 కప్పు వాటర్ని యాడ్ చేసుకోవాలి. వాటర్ని యాడ్ చేసుకొని మళ్ళీ ఒకసారి ఇదంతా మిక్స్ చేసుకుందాం. ఇలా మిక్స్ చేసుకున్న తర్వాత దీని మీద మూత పెట్టి ఒక 25 మినిట్స్ చికెన్ని కుక్ చేసుకోవాలి. 25 మినిట్స్ తర్వాత కుక్ అయిపోయింది అనుకోండి, మళ్ళీ కొంచెం వాటర్ వేసి ఒక 5 మినిట్స్ మూత పెట్టారంటే కుక్ అయిపోతుంది. చూసారా, మన కర్రీ రెడీ అయిపోయింది. మనం ఏం గరం మసాలాస్ ఎక్కువ వేయకుండానే గ్రేవీ ఎక్కువ వచ్చింది. చూసారా, ఇంకా కొంచెం గ్రేవీ కావాలంటే ఇంకా కొంచెం వాటర్ యాడ్ చేసుకుంటే సరిపోతుంది. ఇప్పుడు దీన్ని ఒక బౌల్లోకి షిఫ్ట్ చేసుకుందాం. చూసారా, చికెన్ గ్రేవీ కర్రీ ఎంత బాగుందో. మీరు కూడా ట్రై చేసి టేస్ట్ చేయండి. టేస్ట్ చేసి నాకు కామెంట్ చేయడం అసలు మర్చిపోకండి. చాలా చాలా బాగుంటుంది ఈ కర్రీ. మరి ఇంకెందుకు ఆలస్యం, మీరు కూడా తప్పకుండా ట్రై చేసి టేస్ట్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం అసలు మర్చిపోకండి. మరొక వంటతో మళ్ళీ మీ ముందుకు వస్తాను. హ్యావ్ ఏ నైస్ డే.